কিতারে ভাই কামিল, কিতারে ভাই বিশু, তুমরা ভালা উলা আছো নি? জি, আসসালামু আলাইকুম, বড় ভাইসাব। ও, আছি ভালা রে বা, আমি তো কামো রে বা ভাইসাব, আজকে বাক্কা বিজি রে বা, কিতা করায়? আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি। তুমরার খবর কিতা? ও তো ভাইসাব, আছি মোটামুটি, আলহামদুলিল্লাহ। না, আছি ভাইসাব, ভালা আছি। কিতা অবস্থা? মানে, অত রাইত ফোন করলায়? ফোন করলাম রে ভাই, দরকার আছিল থুড়া। যাই হোক, তুমরা দুইওগুরে পাইলিছি এখানো। কাইল পরু লাগাত তুমরা 2-3 লাখ টেকা দেও আমারে পাঠাইয়া দুইওগে মিলিয়া। ইতা কিতা মাতো ভাইসাব? গত সপ্তাহে দিলাম বা টেকা, তুমারে 3 লাখ চাইরা, অনে ইবার আরো 2-3 লাখ, ইতা কিতা মাতো? আর তুমি যাইবার সময় টেকা চাইরা গেলায়, অত টেকা, ইতা পয়সা কইবা? অত পয়সা কিতা খরচ করলা বা? বুঝলাম না। পয়সা খালি আমি খরচ করলাম নি বে, ফ্যামিলি লইয়া আইছি, তুমরা জানো, তুমরার ভাতিজা ভাতিজি আইছইন, তোর ভাবি আইছইন, ফ্যামিলি লইয়া আইলে তো খরচ লাগে, খরচ লাগে না নি? আপনে যাইবার সময় তো অনেক পয়সা নিলা ভাইসাব, আর আপনে যাওয়ার 2 সপ্তাহ বাদে আমারে কইলা, আমি কামিলরে না জানাইয়া আপনারে দিলাম টেকা 1 লাখ। আরো কয়েকদিন বাদে আবার ফোন দিলা, আমার গেছে টেকা আছলো না, দিলাম আরো 50 হাজার। এখন দেখা যায় কামিলের গেছ থাকি আপনে আরো 3 লাখ নিছইন। দেশো গিয়া কিতা ভাইসাব বুঝলাম না, টেকা বাতাসের লগে উড়ের নি না কিতা, আমি বুঝি না ভাইসাব। অত টেকা আপনে লইয়া গেলা, আবার আমরাও দিলাম টেকা, এখন আবার টেকা দিতাম 3 লাখ, ইটা কিতা কিতা বুঝলাম না ভাইসাব। তুমরা খালি কইরা টেকা উড়ে নি, বাংলাদেশো বর্তমানে টেকা কাগজর লাখান যায়। অউ যে তোর ভাতিজা ভাতিজিন্তরে লইয়া বারাইলে সিলেটো যে যায়, 7-8, 10 হাজার টেকা খরচ অই যায় অনো। ই তো একটা পাইলে। আর আওয়া বাদে রে ভাইয়াইন, বিশ্বাস করতায় নায়। একজন বাদে একজন, একজন বাদে একজন। কারে খুশি করমু, কিলা করমু, অত অউলো টেকা নাই অই যার। এখন কুনটা, এখন আইতাম আরো 2 সপ্তাহ বাকি রইছে, এখন টেকা উড়াই গেছে। এখন কই তুমরা ভাইয়াইন্তর গেছে ফোন দেই। ওবা, মানুষ তো তুমি গেলে আইবো। আইলে কিতা খালি তুমি টেকা, আসলটা খালি তুমি দিতে অইবায় নি? তুমার তো চিন্তা করতে অইবা, তুমি চলিয়া আইতে অইবা। তুমি তো টেকা লইয়া গেছো না এখানে একুশ। মানষে তো বুঝতে অইবো। তুই যেনে যে কথা কইরে রে কামিল, এবলা দেখ। আমি ঘুম থাকি উঠিয়া যদি সকালে গেইটর মাঝে একজন মুরব্বি মানুষ দেখি, কইবো যেনে ফুড়ি বেমার, নাইলে বউ বেমার। আর তুই তো জানোস রে ভাই, আমার দিল একটু থুড়া নরম। এখন কুনটা না দিয়া তো পারি না। ভাইসাব, আপনে ও দেশো থাকতেও যারা গরিব গুরু আছইন, আপনার সাধ্য মতো আপনে দিছইন, মানুষে দান করছইন। এখন ভাতিজা ভাতিজি ভাবিরে লইয়া গেছইন আপনে হলিডেত। আপনে হলিডেত গেছইন ভাইসাব, আপনার একটা নির্দিষ্ট বাজেট লইয়া গেছইন। এখন আপনে যদি হলিডেত সবরে লইয়া গিয়া যদি আপনে ইলা টেকা সবরে দেওয়াইন, পরে তো আপনার যে হলিডের যে এনজয়টা, ইটা তো আর করতায় পারতায় না ভাইসাব। আপনে তো নরমালি ই দেশো থাকতে সময় সময় সবরে দিছইন সাহায্য, এখন দেশো গেছইন সবরে লইয়া এনজয় করতায়। এখন যদি আপনার পকেটের পয়সা ইখান দিয়া আওয়া লাগে, আবার ও দেশো ভাই ভাতিজার গেছ থাকি আরো নেওয়া লাগে, তে ইটা কি জাত হলিডে ভাইসাব, বুঝলাম না। এই ইউরোপ, মিডল ইস্টো গেলে যেগুন লইয়া যাও, যে কাপড় লইয়া আইও, তুমরা জানো না নি, বাংলাদেশো আইলে তো আইবার আগেও যেনে খরচ যেনে করা লাগে, অনো কত টেকা লাগে। আইলাম যেনে বাজেট থাকে না রে ভাই, তুমরা বুঝতে অইবো ইটাই। বাংলাদেশো আইলে বাজেট থাকে না, বুঝছো নি কথা? এখন যে একজন মানুষ আইলো, এখন মুট করিয়া যদি থুড়া না দিতে পারে, তারা আমার মনে বুঝে না, তারা আমি চাই না কেউ বেজার অইয়া যাইতো। অউ সমস্যাত আমি আছি রে ভাই, এখন কুনটা কিতা করতাম, তুমরা কও মানে। বুঝছি ভাইসাব, তুমি যেখান কইরায়, ইলা তো আমরা দিয়া তো বস কুলাইতে পারতাম নায় বা। আমরা তো ইনো ফ্যামিলি লইয়া আছি রে ভাইসাব, মানে তুমি গেছো, আটকিছো, দিছি, গত সপ্তাহ তুমারে 3 লাখ দিলাম, অনে ইবার করে আরো 2 লাখ 2.5 লাখ দিতাম। অনে ইতা কই দিবা বা? আর ইলা মানষে খুঁজলেও যেন লইতে পায়, তুমি মানষরে কিতা টেকা 20 হাজার, 30 হাজার করি লেরাইন না কিতা? কিছু কিছু মানুষ আছইন রে, ঘর বাড়ি লাগে, টিপকল গাড়ানি লাগে। এখন 1500 দিলে তো আর তারার মুখেদি চাওয়া যায় না। এখন কিতা করতাম রে ভাই, আমিও পড়ি গেছি বিপদো। আর আমি জানি তুমরারে আমি বারে বারে ফোন করিয়া টেকা আনরাম, কিন্তু আমার তো কুনতা করার নাই এখন। আমার তো আর ই দেশো ব্যাংক নাই, কাম নাই, যত যার যার, কিন্তু আর কাম তো আর কররাম না, ইনকাম কররাম না, যেনে আইতো মাসে মাসে। এখন তুমরা ভাইয়াইন্তর গেছে আমি আবদার কররাম, মানে তুমরা আছো ইখানো, এখন ভাইরে উদ্ধার করো। ভাইসাব, আমার তো জানরাও, আমার কাম কাজ ভাইসাব নাই ইলা, আমি তো ইলা কামও করি না ভাইসাব, ইখান তো আর জানরা। এর বাদেও আমি আমার সাধ্য মতো দিছি ভাইসাব, আপনার দরকার। এখন আপনে গেছইন ভাইসাব হলিডেত, এখন যদি আপনার অমুকের টিপকল, অমুকের ঘর, ইতা দেখা লাগে, ইতা তো ও দেশো থাকতে দেখছইন ভাইসাব। আপনে হলিডেত গেছইন, ভাতিজা ভাতিজি ভাবিরে লইয়া এনজয় করতা। এনজয় করা তো ঠিক আছে, তোর কথা ঠিক আছে। এখন একজন মানুষ যদি আয়, আইলে কিতা করতাম? বারে একদিন না করলায়, দুই দিন না করলায়, তিন দিনের দিন কিলা না করতায়? আর তারা ওরে ভাইয়াইন এমন ছেছরা মানুষ, কিছু কিছু মানুষ আছইন, এমন ছেছরা, তারা না করলেও বুঝে না, ও মানে উবা থাকে, তারা যাইতো চায় না বাড়িতে এবারে। এখন কিতা করতাম করতেন? ভাই সাহেব, ইখান তো ঠিক আছে, এখন অইলো গিয়া তারারে বুঝাইতে গিয়া আপনে ভাই ভাতিজার গেছে ও দেশ থাকি ঋণ কইরা নিবা, সেখান নিয়া তারারে দিবা, ইটা তো সমীচীন নায় ভাই সাহেব। ইটা তো সকলে একটু বুঝা দরকার, সকলে একটু বুঝাইয়া কইন জানো। এই আমি বুঝাইয়া কই রে ভাই, আমি তারারে বুঝাইয়া কই যে না, আমরা লন্ডন থাকি যে সময় আই, যেরা কোটিপতি আছে তারার লাগি ঠিক আছে, আমরা যেরা দিনমজুরি মানুষ আছে, কাম করিয়া খাওয়া লাগে, আমরা আইলে একটা বাজেট লইয়া আই, ও বাজেটর ভিতরে আমরা চাই যেন যাইতাম গি। এখন তুইও জানোস, তুইও আইছত, কামিলও আইছত দেশো, ই যে বাজেট আছে, বাজেটর উপরে যায়গি। কিন্তু কিছু কিছু মানুষ আছইন যে দানশীল আছে, এরা নু পুরা বিপদো পড়ি যায়। কেউ আইয়া খুঁজলে না করতে পারে না আমার লাখান রে ভাই। এখন কিতা করতাম কওছাইন তুমরা আমারে? আরে বা, মেজো ভাই সাহেব, হুনো, তুমিও দেশো চলিয়া আইছো রে, তুমি তুমার জানরায়, দেশর অবস্থা জানরায়। আর বড় ভাই সাহেবরে দুষিয়া লাভ নাই, বুঝছো নি? আর বিদেশি অকল গেলে গরিব অকল তো তুমার আতে দিও চায়। যেগুয়ে খুঁজের না, ওগুয়ে খুঁজে। অনেক কিতা করবায়, দেওয়া লাগে, 500 টেকা দিলে কেউ আইসাল নিয়ে না, 1000 টেকা দিলে কেউ আইসাল নিতে চায় না। তুই যে কথা কইছত রে ভাই কামিল, ও দেখ, কিছু কিছু মানুষ আয় নে, এই আমরার গ্রামর নায় বে বিষয়টা, আমি নিজে জীবনেও তারারে দেখছি না। তো আইয়া কইলে বুলে, যদি জিকা করো ভাই সাহেব, আপনে সন্ধান পাইলা কিলা আমি যেন দেশো আইছি? বুলে, ও অমুকে কইয়া দিছইন, অমুকে কইয়া দিছইন। লন্ডনি আইছইন বাড়ি, ইলা কয়, মানষে ইলা কয়, গ্রামো তুমারে কইয়া দিবো, যাওগি অমুকর বাড়ি। ইতা করে মানষে, ইতা ভাইসাব যেখান কইরা ইখান ঠিক আছে। আর হাসির বিষয় কুনটা জানোস নি? তারা আইলো, কইলো, ইতা বেমার, ইতা বেমার, নাইলে খাইতো পারের না। তো মুট করি যদি 500 টেকা দেয়, যে সময় তারা দেখে রে ভাই, তারার মুখেদি লাগে যেমন তারা, আমি তারার থাকি আমি ফকির, যেলা চায় আমার মুখা। তা দেখলে তুই 500 টেকা আজকাল কিন্তু ভাই। সমস্যা ভাইসাব, অউ মেইন সমস্যা। মানষে যদি খালি সবুর কইরা আলহামদুলিল্লাহ কইয়া নিতো, তে নিজেরও দিতে একটা খুশি লাগে। আর মানষে যে সময় দিলো নে, একটা মনর মাঝে একটা খুশি লাগলো নে, যা হেগে খুশি অইয়া গেছে। আর যদি তুমি দিলায় টেকা, দিলায় তো দিলায়, উল্টা তারার বেজার। ই তো বেজার বুঝলাম বে, মানুষে যেলা মাতে নায় নি লাগে, যেমন আমরা ভাইয়াইন্তর গেছে তারা টেকা পায়, আইয়াও কইবো যে অত হাজার টেকার আমার দরকার, অত হাজার টেকার দরকার। আমি তো অবাক অই যাই, যেলা তারা মাতে আমার লগে লাগে, যেমন তারা রুশুর গেছে নাইলে কামিলর গেছে পয়সা পায়, নাইলে আমার গেছে পয়সা পায় তারা। আমি তো একজন মানুষ আইলো, বুলে একটা হেল্পর লাগি। আমি কইলাম তোর ভাবিরে, এদিন একজন মানুষ আইছইন, আমি কইলাম তোর ভাবিরে 500 টেকা দিলাও, দিয়া বিদায় করিলাম। এখন তোর ভাবিয়ে 500 টেকা দিতে লাগে, যেমন এবারে চাইয়া আর তোর ভাবির মুখ কালা করে, আমি মনে মনে কইলাম। মানুষর সবুর নাই ভাইসাব, মানুষর সবুর নাই। যাই হোক ভাইসাব, মানে আমিও কামো, বুঝছো নি, বেশি সময় থাকতাম নায়। আচ্ছা, টেকা কিছু দিমুনে চাইরা, কালকে দিমুনে চাইরা থুড়া। ও তুমিও দিলে থুড়া, মানে আউকা তো চললে, মানে কিতা করবায়, দেশো গেলে তো ইলা টান টুন পড়ি যায়, ইলা কেনে যেগুন লইয়া গেলায়, ইতা অয় না ভাইসাব, ইখান হাছাউ ঠিক আছে। নিজে যাইরাম, আমরাও যাইরাম, বুঝরাম। মানে কিতা করবায়, পয়সা তো যেগুন লইয়া গেছলাম, আমার তো লাগছে, লাগতো না। কইতাম কিতা, এই কামে তোরে কইতাম কিতা রে ভাই, ওই যে বাজারো গেলে নায় নি, 10,000 তো লইয়া গেলে আজ 1 টেকা ফিরত আয় না, 20,000 লইয়া গেলে 1 টেকা ফিরত আয় না। যেতার দাম বাড়ছে নায় নি রে ভাই, ইতা কইয়া লাভ নাই। এ হুনো রে ভাই, ইতা বাদ দেও, তুমরা জানো হলিডে 6 হাপ্তা ছাড়া ফুরুতাইন লইয়া আওয়া যায় না, বুঝছো নি? ঠিক আছে রে ভাই, তুমরার কথা আমি মানি, বাজেট একটু বেশি লাগি যায়, কুনতা করার নাই, ফুরুতাইন লইয়া আইলে তো সামার হলিডে ছাড়া আওয়া যায় না বাংলাদেশো। আর যাই হোক, তো আইছি যেবলা, মানুষ রে ভাই আইবো, মানে আমরার বংশগত জিনিস, মানুষ আইলে 2 টেকা সাহায্য পায় আমরার গেছে, বুঝছো নি কথা? যাই হোক, থুড়া 2 টেকা বলন, আইছি ফুরুতাইন্তরে লইয়া যাইগি, দেনে বাজেট থুড়া গেলেও কুনু সমস্যা নাই, তুমরা দয়া করি থুড়া থুড়া পাঠাই দেও, ওখান তো আমি উদ্ধার করো, আমি আইলে ইটা দেখা যাইবো নে। দুই ভাইয়ে যদি তো এখন থুড়া থুড়া করি পাঠাই দেও, আমি আইতাম পারমু চলিয়া। তা আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, দিমুনে ভাইসাব, তুমি চিন্তা করো না। আচ্ছা, দিমুনে পাঠাই, আমি কালকে সকালেও দিরাম তুমারে পাঠাই কিছু। আর তুমি লেবা আগামী সপ্তাহ দিলে তো তাইনর তো শেষ অই যাইবো। আচ্ছা, আচ্ছা। ও, তে ভালা থাকো, তারও কাম ঠিক আছে রে ভাই, আর মাতইবো নে, হ্যাঁ? তে ভালা থাকো। ওকে ভাইসাব, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওকে, ভালা থাকো।